দেশ বিদেশ যে যেখানো আছইন সবরে অখন ভিডিও দেখার লাগি কইরাম, আপনারা অকলে দেখউক্কা। আমরা একদম গ্রামো আছি, একদম গ্রাম, গ্রাম অজপাড়া গাঁয়ে। আমরার প্রবাসী ভাই বন্ধু অকল একবারে গ্রামর দৃশ্য বাক্কা দিন থাকি দেখছইন না। আমরাও প্রায় সময় দেই, তবে বিগত বেশ কিছুদিন অইগেছে দিতাম পারছি না। আমরা একবারে পড়ন্ত বিকালবেলা, অউ দেখউক্কা সূর্য ডুবের, দেখরা নি, এই যে সূর্য ডুবের, এই পড়ন্ত বিকালবেলায় আপনারারে এই দৃশ্যটা দিরাম। গ্রাম থাকি গ্রামর রাস্তা এবং গ্রামর পরিবেশ, গ্রামর ধান খেত। আমার বিশ্বাস আপনারা যারাউ আইবা এই দৃশ্যটা ভালা লাগবো, আপনারা শেয়ার করবা, আপনারার কমেন্ট আমরার সিলেটর ম্যাগাজিন টিভির ভিডিওত লেখবা এবং এই গ্রামর দৃশ্যটা আপনারা অবশ্যই সবর গেছে পৌঁছাইয়া দিবা। আমরা এক নজরে আপনারারে দেখানির চেষ্টা কররাম। আমরা এখানো আছি, ইটা 1 নং লামাকাজি ইউনিয়ন, বিশ্বনাথ তিলকপুর গ্রাম। আমরা অউ এলাকা থাকি অউ গ্রামটা দেখাইরাম। আপনারা দেখউক্কা যে ইটা একবারে ফুকনা অইযিবো। আগন মাস, আমরা জানি যে আগন মাসর সময় ইটা একবারে হুকনা থাকে, খটখড়া থাকে। তো আমরা আশা কররাম আপনারার গেছে কিলা লাগের কমেন্ট করি আমরারে জানাইবা। দেখরা নি কত সুন্দর পরিবেশ। আমরা তো বাংলাদেশ লাল সবুজে ঘেরা, আপনারা জানেন। এই যে গ্রাম অঞ্চলর আঁকাবাঁকা রাস্তাঘাট, নদী নালা, খাল বিল, এগুলা আপনারা সব দেখরা। এই গ্রামর রাস্তার পাশে গাছগুলা এবং ছোট ছোট রাস্তা, এই যে পরিবেশ, বিদ্যুতর লাইন, এই বিষয়গুলা আপনারার গেছে কিলা লাগে? আমার গেছে মনে হয় যে আপনারার ভালা লাগবো, বুঝছইন নি? দেখরা নি? সুনামগঞ্জ জেলা নিউজ হাই লেখছইন, অসংখ্য ধন্যবাদ, আপনে আইছইন। আমরা একবারে গ্রামো আছি। ভাই সাব, গ্রাম আপনার গেছে কিলা লাগে? আপনে তো এখানো চিনইন, খালি কুনতা জিগাইলেও খালি খুব ভালা লাগে। আপনে সুন্দর করি একটু মাততা পারইন না নি? সৌন্দর্য লীলা ভালা লাগে। আপনে আমির হোসেন সাগর ভাইর লগে থাকইন, মাতইন না কেনে? আর কিলান কই না, আপনে না, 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 আপনারে যে সময় যেতাউ জিগাই খুব ভালা লাগে, গানর অনুষ্ঠানো জিগাইলা গান কিলা লাগছে, খুব ভালা লাগে। ইগু একটু চেঞ্জ করা যায় না, স্টাইলটা চেঞ্জ করা যায় না নি? কাপড় তো ডেইলি বদলাই বদলাই ফিন্দইন, তো মাথা তো বদলাইতা ডেইলি। বদলাইবা না নি, দেখো, ওদিকে একটা রাস্তা, ওদিকে একটা রাস্তা, ওদিকে একটা রাস্তা, তিন রাস্তার মুখো বইয়া আর সৌন্দর্য লীলা সবুজ শ্যামল এই সিলেটের। খালি সবুজ শ্যামল কিতা খালি সিলেট নি না, সারা বাংলাদেশ জুড়িও? বাংলাদেশের চাইতে আমি মনে করি আমরা এই সাইডে খুব সুন্দর লাগে আসলে। আমরা এই সাইডে বলতে আপনার সাইড নি কেন? এটা তো অবশ্যই আমার পার্শ্ববর্তী ইউনিয়ন। আপনার এলাকা নি ওটা? এলাকা না হইলেও পার্শ্ববর্তী ইউনিয়ন এবং বেশি দূরত্ব। তার মানে আপনিও হাওর অঞ্চলে থাকইন? জি অবশ্যই, কিতা মাতিন, আমি তো আর এমন কোনো জায়গায় থাকি না যে এইটা লাখান জিনিস আমি বুঝলাম না। বুঝছি। তো এখন ধান খেত, এই যে ধান খেত, ইটারে কোন মাইয়া ধান কয়? এটারে ভাদ্র মাসে রইছইন, এখন অগ্রহায়ণ মাসে কাটবা। এরপরে আগন মাস আইব। জি, অগ্রহায়ণ মাসে। আপনারা এবার শীত পড়ি গেছে না, এখনো পড়তো? শীত পড়ছে না, পড়ার বাট আছে। এখনো পড়ছে না নি? না, পড়ছে না, শীত পড়ে না, শীত লাগে শরীলো। ঠান্ডা। আচ্ছা নি? ঠান্ডা লাগে নি? জি। অখন তো বাক্কা ইংলিশে মাততা পারইন, ঠান্ডা লাগে। জি, শীত পড়ার তো প্রশ্নই হয় না। আচ্ছা, আচ্ছা। আপনে ও সবসময় মনে হয় ভদ্র থাকইন না কিতা? চেষ্টা করি আপনার মাধ্যমে থাকার লাগি। না, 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 ও যে সুন্দর আপনে ভদ্র ভাষায় উবাইছইন, একবারে আতত বান্ধিয়া, বুঝা যায় রেখাত উবাইছইন। হ্যাঁ? কিতা করবা এতে আর যাইবার জায়গা নাই। তখন দেখি আত তুলিল্লা উপরে, এখান কইতেও। সুন্দর লাগে রে, লাগে। বুঝলাম না। ভুলে করি, ভালা লাগে। আচ্ছা, আচ্ছা। যাই হোক। আমরা ভাই অকল লগে আছইন, এরা দেখরা নি, আমরাও দেখরাম তো, তারা দেখতা না নি? না, না, দেখরা, তোমারে দেখার লাগি তারা আইছইন লাইনো। জি, আচ্ছা। তোমার চেহারা দেখার লাগি। সুনামগঞ্জ জেলা নিউজ, জায়গাটা খুবই সুন্দর, অসাধারণ, অসাম জায়গা। মানে খুবই চমৎকার, যেটারে আমরা কই ইয়াসাং কা ইউলফাং, আনি ইউকুফি সাউলফাং কানা, আইল কিউ নটফান, আনি সুনি ইউলফান, আনি কাসানি, ইনিকাং, আনি ফা ইউ, বুঝছো? ওই লগি আমরার গ্রাম অঞ্চল। আর দেশীয় মুরগ, এরপরে মুরগে খাইরা ধান, তারারও খাদ্য হইছে, এবার ই ধানটা মনে হয় বিরুন ধান, যেগুলা ওই যে আগরার মাস আর মরচা করে খাইবা, খুব স্বাদ লাগবো। আচ্ছা, স্বাদ লাগে নি? আর মরচা গুলার দুধ দি খাইলে বুঝরায় তো আর। হউর বাড়ি, নয়া হউর বাড়ি যেরার গিয়া খাইবা। এগুলো বিরুন ধান, ও তো ওগা বিরুন ধান হইছে, আর কিছুদিনের ভিতরে এগুন ফাকি যাব, ফাকি গেলে কাটিলতা পারবা। কাটিলিলে হ্যাঁ। আর বাদে এই পুরা হাওর জুড়িয়াও কিন্তু ধান আর ধান, আর গ্রামর রাস্তাগুলা। খালি জিরা। এগুলো হলে খালি জিরা, মানে খালা জিরা চাউল। গ্রামর রাস্তাও তো ওগা ভিতরেদি রাস্তা গেছে, একবারে আরো গ্রামও রাস্তা গেছে ইবাদি। আপনারা দেখউক্কা, এই রাস্তাগুলা ধীরে ধীরে একটু বড় অর এবং উন্নত অর। আপনে গাড়ি এখান স্টার্ট লউক্কা চাই। সুনামগঞ্জ রোড দেখউক্কা, তারারে দেখউক্কা। হ্যাঁ, লও, স্টার্ট লও। দেখি কিলা আপনে স্টার্ট লইন। ও মাই গো, ও মাই, এখন তাই উঠা, ইয়া মালিক। যে স্টাইলে উঠলায়, হ্যাঁ, বুঝা গেছে সালমান খান ফেল তোমার স্টাইল। ঠেং উপরে তুলিয়া, হ্যাঁ? ঘুড়ার লাখান ফাল মারো। কিছু সময়, কিছু মুহূর্ত আছে। মানে স্টাইল করার। অবশ্যই। হ্যাঁ, তাইন বুড়া কালো স্টাইল করতা চাইরা, দেখো গা। আল্লাহ, কিছু সময়, কিছু মুহূর্ত বলে আছে স্টাইল করার লাগি। বুঝছইন নি আপনারা বলে? ওই যে মুরগিতে ধান বাড়াই না কমাই রাখে। এখন তো বাড়াইরা ধান। মুরগি একটা খাইবো, 10টা বাচ্চা দিব। বুঝছো? আচ্ছা। ও তো গ্রামর রাস্তা, গ্রামর বাড়ি করতে। বুঝলেন? হ্যাঁ, আমরা আছে মুতে খাফের। তো বাড়িয়ে গাড়িয়ে গাড়াত গাড়াত থাকে তো। লাই খাফের। কিন্তু আমরা আছি গ্রামর একবারে, গ্রামর একটা দৃশ্য আপনারা দেখাইলাম। আশা করি আপনারা ভালা লাগবো। আমরা প্রবাসী ভাই বন্ধু যারা আছেন তারা ভালা লাগবো। সুনামগঞ্জ জেলা নিউজ তো কইছেন অনেক সুন্দর জায়গাটা, অসংখ্য ধন্যবাদ। আমরা কৃতজ্ঞতা বোধ করি সুন্দর লেখার লাগি আর লগে থাকার লাগি। হ্যাঁ, আমরা তো চাই আপনে সব সময় লগে থাকতা, আপনে থাকা মানে আমরা বহুত সাহস বাড়ে, ভালা লাগে। আর আপনে তো সব সময় দেখো লাগে। ও তো গ্রামর একটা বাড়ি, জানো নি? গ্রামর বাড়ি। দেখা, ও তো বাড়ি ঘর গ্রামর, জানো নি? কলা গাছ দিয়া বেড়াইয়া রাখিছইন। ইটা আগে বাড়িন তো ইলা কলা গাছ দিয়া বেশি থাকতো, ওলা বাড়িন তো। ঘর থাকতো খাসা। ও কিছু কলা গাছ দিয়া বিয়ার গেট বানতা। কলা গাছ দিয়া বিয়ার গেট বানতা, মানে, বাইসাকত বিয়া তো ওটা কলা গাছ বুঝছেন নি? ও ধান খেত। ও দাদা। যাই হোক, প্রিয় দর্শক, আমরা লাইভ কাটি দেই, বলতাম পারলাম না, রাস্তার যে অবস্থা, ওদৌকা, মানে ইটর সোলিং করা তো, আর যাতার লগে ভিতর তো লড়ে, ওদৌকা ধান কাটা, আর মনে হয় কিছুদিন ধরে জমা নাই লিছে। কিছুদিন আর বার হইতো না। তুমি বার হইতো না, কিছুদিন ধরে ঘাস বানাই দিছে, মানে বেশি লিবা নিয়া। হয়, সময় শেষ। কাজী বাজার নিয়া না কিনা? হলো, হলো লাগে। লাগে। লাগে তো। আটা বান্ধি বান্ধি, কিন্তু এছাড়া তো আর কোনো কাম নেই। হ্যাঁ, এছাড়া তো কাম নেই। প্রিয় দর্শক সকল, আমরা দেখাইছি গ্রামর একটা ছোট্ট দৃশ্য, আশা করি আপনার ভালা লাগছে। ভালা লাগাটাও আমরা গেছে বহুত বড় পাওয়া। তো ভালা লাগতো করিও আমরা সব ধরনের ভিডিও দেই। ওকে, রেখে দেন। না, আমি রাখতাম চাইলাম না তো, আমি চাইলাম আপনি থাকলে আমরা থাকতাম। দেখুন কিতা করতাম, একবারে গ্রাম ইটা, বুঝছেন? একবারে গ্রাম, বুঝুক যে আমরা কোন কোন এলাকা যাই। তবে একটা ভালা কাজর লাগি আইছিলাম, কিছু সময় আগে কাজটা শেষ করলাম। একজন অসুস্থ মানুষ, এটা কিতা রসুলপুর কমিউনিটি ক্লিনিক। আচ্ছা, আচ্ছা। ও তো গা, আপনারা খেলাধুলা গ্রামর যে বড়, গ্রামর নাম কিতা রয়েছে? আকিলপুর। আকিলপুর গ্রাম। জানো নি? যে সুন্দর খেলাধুলা চলের, ফুটবল চলের, ক্রিকেট মানে ব্যাটর বাড়াবাড়ি, দেখা নি? খুবই সুন্দর এবং রাস্তা সুন্দর কইতাম পারতাম না, রাস্তাও সুন্দর, রাস্তা পরিবেশও সুন্দর। ও, আইছি, ও, ও, ফুটবল খেলা, দেখা নি? নেটে একটু প্রবলেম করে, এর লাগি আমরা দেখাইতাম পারলাম। এটা লেখাপড়া করছি। হ্যাঁ, স্কুলের উন্নয়ন হয়, এটা একটা নতুন ভবন হয়। হ্যাঁ। ওই লগে আগর আর একটা নতুন ভবন হয়। সরকার তো এখন সব স্কুলেও ভবন দিরা, সুন্দর সুন্দর ভবন। আর গ্রামর বিভিন্ন বাড়ি চিপা চিপা জাগা আছে, ওই যে ক্ষেত, ওই যে জাগা। আর ওদিকে ক্ষেত, বিবাহ হোক, জ্বালা ফালানি হয়েছে। বুরো ক্ষেত, না কিতার ক্ষেত? জি, জি, জি। বুরো ক্ষেত করার লাগি। জ্বালা বলতে আলি হইব, সেরা, ধানের সেরা। ওই যে গ্রামর ঘর, টিনের ঘর। সুনামগঞ্জ জেলা নিউজ মনে হয় বাড়ি গেলা না কিতা? ও দৌকা গ্রামর রাস্তা, এইটা সাইড মোটামুটি ভালা আছে, একটু দেখাই দিই। কি দেখো? আসসালামু আলাইকুম। ভাই, ভালা আছেন নি? ভালা নি আপনি? না, ও গেছে তিলুপুরে কামে। ও দৌকা। এবার সুরমা নদীর পার, ও তো সুরমা নদী দেখা যায়। সেটা সুরমা নদীর কাম হইব। দেখা নি? কোনটাই সিএনজি যায়, আমার লামা আছে। না কিতা? অন্ধ। অউ তো গ্রামর পয়েন্ট, পয়েন্ট দেখুন। ইটা তো ভাঙ্গা, ইটা তো ঠিক অই যিবো, তুমরারে তো দিলাইবো ঠিক করি। আর রাস্তার যে অবস্থা, এই সাইড কিছু ভালা আছে, এই সাইডে দেখলাও অবস্থা বেহাল। গ্রামর খেলাধুলা দেখাইলাম, বিভিন্ন জাগাত খেলাধুলা করা। সুরমা নদীর পার, আমরা যাইরাম, সুরমা নদীর পার যাইরাম। দেখলাউক্কা গ্রাম, গ্রামর মানুষ, গ্রামর গাছপালা, রাস্তাঘাট, জাগা জমিন, বাড়িঘর। এত সুন্দর লাগে। এর থাকি আরো সুন্দর দেখছি আমি, তুমি তো অখন কইরায় সুন্দর লাগে, তুমি মনে হয় ইটা দেখছো না। আর কোনো এর থাকি সুন্দর দেখিনি। হ্যাঁ, আমরা যে সময় কক্সবাজার সমুদ্র সৈকতর পারো গেছিলাম, তখন আরো সুন্দর দেখছি, বুঝছো? ইটার তুলনায় ইটা এক অংশও না। তো তুমি তো তোমার কাছে অত কক্সবাজার থাকি হিমছড়ি। ইটা ফুনিয়া মাত মাতিও না, অখন কত আগে কইরায় যে সুন্দর, আর কোনো না সুন্দর জাগা ইটাই। কত সুন্দর গাছ দেখা যায়। হুজুর অকলে বাতাসে সেলফি তুলরা। কত সুন্দর গাছ, হ্যাঁ? দারুণ চমৎকার গাছ, হ্যাঁ? খুবই সুন্দর গ্রাম, খুবই সুন্দর গাছ, খুবই সুন্দর মসজিদ গ্রাম। অউ দেখো একটা মসজিদ, অউ দেখো একটা দোকান, টার্নিং, অউ দেখো নদীর কাম চলের, নদীর কামর লাগি কিন্তু মালামাল তৈরি অর। মানে ব্লগ বানানি অর নদীর পারো তারা ফালানি অইবো, অন থাকি ব্লগ নিনি। সবে কাম চলের। ব্লগর ডিউটিটা নয়া বানাই। এই যে অত সাইড ভাঙ্গার লাগি তারা ব্লক ফালাইবা, এবং ব্লক ফালাইলে মোটামুটি নদী, আমরা তো সুরমা নদীর পারো আছি, বুঝলেন? ওই সময় যে আমরা আস্তে আস্তে সুরমা নদীর কান্দা বায় যাইরাম, সুরমা নদীর পারো আছি। এটা হলো সুরমা নদী। ভাঙ্গনে বহুত ক্ষতি করে মানুষর, বহুত জাগা ভাঙ্গি গেছে। লায়েক কই যাও, যান না, আমরা যাইরাম না, আমরা আইরাম। আমরা গেছলাম মোবাইলে গ্রামর ভিতরে দিয়া। লাগে তো গ্রামর আঁকা বাঁকা পথ একটু দেখিলাউক্কা, বাক্কা যেন থাকি আমরা প্রবাসী ভাই সকলে মনে দেখছইন না। আমাদের গ্রামর বাড়ির পাশ যা, বাড়ির পিছ, সামনা সব তো উঠে। যেখানে বাড়ির রাস্তার পরিবেশ, ধান এবং পাথর ফালাইছে, এগুন কিতা বা? কামর লাগি নি? হ্যাঁ, ব্লক বানাইতে পারে। হ্যাঁ। সবথেকে বড় দোকান হলো ডিপার্টমেন্ট। আরো দেখো কত সুন্দর দোকান। দেখরা নি? গ্রামর ভিতরে দোকান, হ্যাঁ? কত সুন্দর লাগে না নি? তো দোকান আগে বেশি হইতো, এখন বেশি হয়ে গেল। রাস্তার অবস্থা খুবই খারাপ, খুবই ভয়াবহ দৃশ্য রাস্তার। আমরা আশা করবো রাস্তাটা ওদিকে দোকান গ্রামর ভিতরে, হ্যাঁ না? না, ওটা দোকান বই গেছে এবারে স্পেশাল। এটা দোকান এখন খুবই কম পাওয়া যায়, আগে বেশি পাওয়া যাইতো। ওদিকে সুরমা নদীর ভাঙ্গন দেখা যায়। এক পার ভাঙের আর এক পার গড়ের, একটা হলো নিয়ম। সুরমা নদীর এপার ভাঙ্গা, ওপার গড়া, তোমার লীলা খেলা। ও তো বড়শি বাওরা অকল, মানে বড়ি বাওরা অকল, বড়ি বাইরা, ও তো সুগে। কি সুন্দর লেটা খাইয়া বইছে, তারা ঘর বাড়ি লিয়ে যাচ্ছে। আর পয়সা আদায় দিয়ে দেখ, লাইফ শেষ। হ্যাঁ? হ্যাঁ? মাই গো মাই, ইয়া মালিক, ইটা ওরা, ইটা কি রাস্তার উপর লইয়া আইলায় তুমি? যে নিনি গাড়া হতা। হযরত শাহ সুফি চেরাগ আলী ফকির বাড়ি, এটা হইল গিয়ে। আপনারা এখানে একটা মসজিদ হয়ে গেছে ছোট। মূলত নাজিম শাহর মেইন মাজার ওটা। গাছ নিচে গিয়ে ওটা। কোনটা? নাজিম শাহ। নাজিম শাহ। ওটা আছে। আচ্ছা। যাই হোক, ইনো মাজার আছে, আপনারা দেখরা। আউলিয়ার পুণ্যভূমি আমরার সিলট। আমরা যেদিকেউ যাইমু মাজার পাইমু। ও দেখউক্কা, নতুন স্টাইলে লোকে ওর কলা গাছ দিয়া। দেখরানি, ইটা ভাঙ্গিয়া রাস্তা উস্তা নাই। দেখউক্কা, রাস্তা তো কাম করা জরুরি অই গেছে। ও সব কাম, তো এই এলাকার মানুষ রাস্তা দিয়া চলে, কিন্তু অবস্থা একেবারে বেতাল অই গেছে। দেখরানি, বাঁশ বাজার, আমরা আছি ফরগনা বাজার, ঐতিহ্যবাহী বাজার অইলো এই ফরগনা বাজার। ইখানো এক সময় খুব বড় বাজার অইতো, অর্থাৎ বাড়া, দুসুন, খলই, উসুন, অর্থাৎ কল টল সবটা মিলতো। এখন আর ইটা পাওয়া যায় না। গোলাপগঞ্জের রাস্তা বিশ্বনাথ পাওয়া যায়। দেখরানি, হাওর অঞ্চল এলাকা, গ্রাম অঞ্চল, গ্রামর পরিবেশ, ফরগনা বাজার, ঐতিহ্যবাহী বাজার, অনেক বড় বাজার আছিল, কিন্তু এখন আস্তে আস্তে মানে বাজারটা নষ্ট অই গেছে, কারণ বিভিন্ন জাগাত বাজারও অয়, এখন আর তেমন একটা দেখা যায় না। বুঝছেন নি? বাজার আস্তে আস্তে ড্যামেজ অই গেছে। মানে আগে এই তো এলাকার মানুষ কিন্তু বাজারো আইতো। জহির ট্রেডার্স, অইলো গি মসজিদ বাজারর সুন্দর একটা মসজিদ, রুহুল আহমেদ। আর বালু ব্যবসা যারা করেন, তারা বালু ঠেকি মারিয়া থইছইন। তো বালু এগুন আইছে কই থাকি, আপনারা জানইন নি? গাঙ্গ থাকি আইছে। তো কেউ কইন এগুন অবৈধ, আর কেউ কইন বৈধ। আমরা বুঝরাম না, যারা দেখার এরা দেখিয়াও বুঝবা না, বৈধ না অবৈধ। ও তো ধানর চাউল দি খায় না, আখনি। ও ধানর চাউল দি খায় না, আখনি। আর খেলা, বুঝছেন নি? আপনার পরিচিত নি বাড়ি? পরিচিত আছেন। যে সুন্দর বাড়ি, দেখরানি? জাগিরালা। জাগিরালা থাকি আইছে এই বাড়ি, তো দেখা বাড়ি। দেখরানি? যাও। অনেক সুন্দর বাড়ি। তো এই সাইডে বালুর ব্যবসা বেশি আমরা দেখি, আর বালুর ব্যবসা টিল্লা মারা বালু। স্কুল, এটা কোন স্কুল বা? আজরা স্কুল। আজরাই স্কুল, ও তো মসজিদ নি এটা আজরাই। আজরাই মসজিদ, আজরাই ধান খেত। আজরাই স্কুলো গেছে আইছি আমরা। আর নতুন নতুন বাড়ি অর, ও তো গাইবাই দিয়ে আবার গাং ছাড়াইছে, বাক্কা দূরে গাং। আমরা আগে গেছিলাম বাক্কা খান্দাত, তখন দেখি বাক্কা দূরে। ও তো স্কুলর মাঠো খেলাধুলা চলে, আজরাই স্কুল। ও দেখউক্কা, আমরা ওবায় গেলে লামাহাজি, এই মুহূর্তে লামাহাজিতে বেশি যাওয়া যাইব। আমরা এখন এই মুহূর্তে আছি। মধ্য বিরতি। চার। চার বিরতি নিমু আমরা। কোন গাঁও যাইরাম এটা? আজরাই গ্রামো, আমরা ফ্রেন্ডর বাড়ি। আজরাই গ্রামো, শামসুল ভাইর বাড়িত আমরা যাইরাম। কোস্টার এখান আর সাইড লো। কোস্টার নাই ভাই, এখান সিএনজি দেখা যায়। না, খেয়াল করছি, রাস্তার উড় জুড়িয়া আর তোর লাগে আমি। হ্যাঁ। যাই হোক, আপনারা দেখলা, আমরা গেছি, কিলা লাগে আপনারা একটু কইবা। আমার প্রিয় ভাই বন্ধু কমেন্ট অনেক করছেন। বিশাল বড় বাড়ি। আর বিশাল মোটা মোটা, বিশাল বড় বড় বাড়ি। আমরা গ্রামর বিষয়টা আজকে তুলিয়া ধরছি খালি, আর কিছু নাই। ওই যে গ্রামর রাস্তা, গ্রামর পরিবেশ, প্রাকৃতিক সৌন্দর্য, এবং একটা মসজিদ, মসজিদর মাঝে কত সুন্দর সুন্দর, এটা কোন মসজিদ? আতাপুর। খালি আতাপুরর মসজিদ, নাইকল গাছ, এটা বড়া। হ্যাঁ, আরও তো গ্রামর ভিতরে ধান খেত, এখানেও তো গ্রামর বাড়িঘর দেখা যায়। গ্রামর পরিবেশ বহুত দিন পরে আমরা তুলিয়া দিলাম, আমরা কিছু ভালা লাগে, জানা নি? আরও দৌকা গ্রামর বাড়িঘর, গ্রামর খালবিল। ওদিকে ভিতরে যাওয়া যায়, ভিতরে আরো বাড়ি আছে, কিন্তু আমরা এবার যাইতাম না, আমরা আবার বলি দিম, মানে বাড়ি বাই হামাই যাবো আমরা। ও দৌকা যে সুন্দর বাড়ি, জানা নি? এগুলো কি একটা বাড়ি আপনারা দেখলা, গাড়ি লইয়া যাউক্কা সামনে। যাই হোক, প্রিয় দর্শক অকল, আমরা অনেক মজা করলাম। আশা করি আমরা এখন হামাই গেছি এবাদি ভিতরে, আমরা অনু শেষ করিলিমু। আপনারা দেশ বিদেশে যে যেখানো আছইন, সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। সিলেটি ভাষায় আমরা মাতলাম, আপনারার গেছে নিশ্চয় ভালা লাগছে, ভালা লাগাটা আমরা সার্থকতা। লায়েক আহমেদ, চা আমরারে খাওয়াও। হ্যাঁ, তুমরারে চা খাওয়াইতাম পারমু, তবে লাইভো থাকতে অইবো আগে। দেখরা নি কত সুন্দর এলাকা, কত সুন্দর বাড়িঘর, গ্রামর দৃশ্য আপনারা পাইতা নায়। প্রাকৃতিক সৌন্দর্য এবং গ্রামর যে অক্সিজেন আলা নিঃশ্বাস যেটা আছে, এই নিঃশ্বাস পাইতে অইলে আপনার গ্রামো আইতে অইবো। এবং গ্রামর এই নিঃশ্বাস, এই প্রাকৃতিক সৌন্দর্য, আবহাওয়া, পরিবেশ, ইটা আপনে শহরো পাইতা না। শহরো খালি মোটা মোটা দালান কোঠা, ইটর আবহাওয়া পাইবা। এই গ্রামর গাছর পাতা, খসখসা পাতা, ইতা অক্সিজেন পাইতা নায়। আমরা যেহেতু শেষ করিলিমু, আমরা বাড়িত হামাই গেছি, আমরা অনো শেষ করি দেই। বাড়ির এটা দৃশ্য একটু দেখাইলাই। সুন্দর একটা বাড়ি আছে। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাউ আমরার সার্থকতা। আছইন নি তাইন? কই? ডাক দেউক্কা। বাড়ির মাঝে সব আছইন নি দেশো? ধন্যবাদ, এবার আমরা বিদায় নেই। আসলেও সুন্দর লাগে। যাই হোক, যে যেখানো আছইন, দেশো বিদেশো, আপনারা হক্কল ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ থাকউক্কা, নিরাপদ রাখউক্কা, অন্যায়কারীকে ঘৃণা করউক্কা। আল্লাহ হাফেজ। ই ঘরো কিতা থাকইন? মুরগর ঘর মনে হয়। আখের আশ, তার ভিতরে আশ আছে। আসর করি কেন?